ވަރަށް ގިނަ ރަށްރަށަށް ދެވިއްޖެ. ވަރަށް ގިނަ ރަށްރަށަށް ފައިބާއިރުގަ ރަށުގެ ބަނދަރުގަ އެ ރަށެއް ރަމްޒުކޮށްދޭ މޮނިއުމެންޓުތައް ހަދާފަ ހުރޭ. އެހެންނަމަވެސް، 99% ގިނަ މޮނިއުމެންޓުތައް ފަރުމާކޮށްފަވަނީ، ހަދާފަވަނީ އިނގިރޭސި އަކުރުތައް، އިނގިރޭސި ބަސް ބޭނުންކޮށްގެން. މިފަހަރު އަޅުގަނޑަށް މި ފާހަގަކުރެވުނީ ކަން ދިމާކުރި ގޮތުން އިއްތިފާގެއް މީ. އައީކީއެ މިރަށުގެ މޮނިއުމެންޓު އިފްތިތާޙު ކުރުމުގެ ބައިވެރިވާކަށެއް ނޫން. އެހެން އިވެންޓަކަށް އައީ، އިއްތިފާގުން މި ބައިވެރި ވެވުނީ މިރަށުގެ މޮނިއުމެންޓް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތުގަ. އަކުރުތަކެއް މަތީގަ އެހެރީ އެ ރަށުގެ ނަން ރަމްޒުކޮށްދޭ ނުވަތަ ރަށުގެ ނަން ފެށިގެން ނިމޭ އިރުގަ ހިމެނޭ އަކުރުތައް ފިލި ނުޖަހާ. ވަރަށް ބޮޑު ސަބަބެއް އެބައޮތް. މިރަށުގެ މިސްކިތަކުން، މިސްކިތުގެ ބެރިޔަކުން ކަމަށް ވެސް ބައެއް ފަރާތްތަކުން ފާހަގަކުރޭ. އަތޮޅު ކައުންސިލްގެ ވެބްސައިޓުގަ ފާހަގަކޮށްފަވަނީ މިސްކިތުގެ ބެރިޔަކުން ކަމަށް ތާނަ އަކުރު އެންމެ ފުރަތަމަ ފެނިފަވަނީ. އެހެންކަމަށް ވުމާއެކީގަ ފިލި ނުޖަހާ އެހެރީ. ދެން ސުވާލަކީ މި މޮނިއުމެންޓް ނުވަތަ މި ރަށް ރަމްޒުކޮށްދޭ މި މޮނިއުމެންޓުން މި ދޭހަކޮށްދެނީ ކޮން ކަމެއްތޯ؟ ބަލާ ބެލުމަށް ތިބޭފުޅުންނަށް ފާހަގަކުރެވެނީ ކޮން ކަމެއްތޯ؟ ކަނޑި ތީމުގެ ކަނޑި ބޮޑަށް ދޭހަކޮށްދޭ ގޮތަށް ނުވަތަ އެ ތަސައްވަރު ބޮޑަށް ގެނެސްދޭ ގޮތަށް މި މޮނިއުމެންޓު ތައްޔާރުކޮށްފަވަނީ. ބިމަށް ޖަހާލާފައިވަނީ ކަނޑިއެއް، އަދި ހުރަސްކޮށް ހުރަހަށް އެއޮތީ ކަނޑި ލާ އުރަ. އެހެންވީމަ ކަނޑިޔާ ކަނޑީގެ އުރަޔާ އަދި ކަނޑި މަތީގަ މި ރަށުގެ އަކުރުތައް، ތާނަ އަކުރުތައް. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިހާތަނަށް އަޅުގަނޑަށް ފެނުނު އަދި އަޅުގަނޑު ހިތުން ތިބޭފުޅުންނަށް ވެސް ފެނުނު މޮނިއުމެންޓުތަކާ މި މޮނިއުމެންޓުގަ ވަރަށް ބޮޑު ތަފާތެއް އެބަވޭ. މި ޝިޢާރު މި ރަށާ ގުޅިގެން ދާ ދިޔުން، އަދި ހަމައެއާއެކީގަ ރަށުގެ ނަމާ މޮނިއުމެންޓާ ގުޅިގެން ދާ ދިޔުން. ދެން އޮތީ އަދި އެއަށްވުރެ މާ ހާއްސަ ކަމެއް. މި މޮނިއުމެންޓު ތައްޔާރުކޮށްފަ މިވަނީ މިރަށުގެ ޒުވާނުންގެ ވަރަށް ބޮޑު އިސްނެގުމެއް، ދެ ޖަމިއްޔާއަކާ އަދި އޭގެ އިތުރުން ހަމަ ދެ ގުރޫޕެއް ގުޅިގެން މި ކުރެވުނު މަސައްކަތަކީ އަތޮޅު ކައުންސިލްގެ ކޮމިއުނިޓީ ޕްރޮޖެކްޓެއް ކާމިޔާބުކޮށް ކުރެވުނު ވަރަށް މުހިއްމު މަސައްކަތެއް. މޮނިއުމެންޓުގަ އަޅުގަނޑުމެންނަށް އަތޮޅު ކައުންސިލުންނާ ބްލޫ ގާޑް ޖަމުޢިއްޔާއިން އަދި ބިނާގެ ފަރާތުން ކުރިއަށް ގެންދިޔަ ހަރަކާތަކަށް ވާތީ އަޅުގަނޑުމެންގެ މި ރަށުގެ ކޮމިއުނިޓީއާ ރައްޔިތުންނާ ގުޅިގެން މި ހިންގި ހަރަކާތުގަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ވަރަށް ބުރަ މަސައްކަތެއް ބިނާއިން އަޅުގަނޑުމެން މި ކުރީ. މި މުހިއްމު މަސައްކަތް މި ނިންމާލެވުނީ ވެސް ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ. މިރަށުގަ ފުރަތަމަ ފަހަރަށް މި އަތޮޅު ފުޓްސަލް މުބާރާތް އަދި މިލައުތުރު ފުޓްސަލް މުބާރާތް މިރަށުގަ ހޯސްޓް ކުރާ ވަގުތާ ދިމާކޮށް މި މޮނިއުމެންޓު ނިންމާލެވުމަކީ ވެސް އަޅުގަނޑު ހިތުން މި ރަށަށް ވެސް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެން ދާނެ. ކޮމިއުނިޓީ މަސައްކަތެއް ކާމިޔާބުކޮށް އަދި ކައުންސިލުތަކުން މިދޭ އެހީ ހޯދައިގެން މި މަސައްކަތް ކުރިއަށް ގެންދެވުމަކީ އަޅުގަނޑު ހިތުން އެހެން ހުރިހާ ރަށަކަށް ވެސް ހަމަ ނަމޫނާއެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އެހެންވީމަ މި ރަސްމިއްޔާތު ވެސް މި ބޭއްވުނީ ހަމަ ވަރަށް ކުލަގަދަކޮށް، ރަށުގެ ހުރިހާ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް އައިސްގެން މި ރަސްމިއްޔާތު ބޭއްވިގެން މިދިޔައީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މި މޮނިއުމެންޓު ވެސް އަދި މި މޮނިއުމެންޓުގެ މަސައްކަތް ހޯދި ގޮތާ ކުރެވުނު ގޮތަކީ ވެސް އެހެން ރަށްތަކަށް ހުރި ނަމޫނާއެއްގެ ގޮތުގަ، މިސާލެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރާނަން.